ސިޔާސީވުމަކީ ބޭކާރު ކަމެކޭ. ސުބްޙާނަﷲ. މިއަދު އަޅުގަނޑު މިއައީ ދެންގެ ފަރާތުން މި ބާއްވާ ގެޓް ޓު ނޯ ޔުއަރ ކެންޑިޑޭޓް މި ޕްރޮގްރާމްގަ. އަޅުގަނޑަކީ މާފަންނު ހުޅަނގު ދާއިރާއަށް މިފަހަރު ކުރިމަތިލާފައިވާ ކެންޑިޑޭޓް ނަމްބަރު 3 މުޙައްމަދު މުޞްޠަފާ އިބްރާހީމް، މާފަންނު މުޞްޠަފާއާބާދު. ފުރަތަމަ ސުވާލަކަށް މިއޮތީ، މުސްތަގެ ފުރަތަމަ ޖޮބަކީ ކޮބާހޭ؟ ސިޔާސީ ދާއިރާ ނުކުތީ ކީއްވެގެން ހެއްޔޭ؟ މި މުސްތާގެ ފުރަތަމަ ޖޮބަށް އަސްލު މުސްތާ ކައުންޓެއް ނުކުރަން. އެއީ ފުރަތަމަ އިމިގްރޭޝަންގެ ގަދަކަމުން ސަރުކާރުން ގެންގޮސް ވެއްދި ޖޮބެއްވީމަ ކައުންޓެއް ނުކުރަން. ކުރާ ހިތުން ފުރަތަމަ ނުކުތް ޖޮބަކަށް ވާނީ ތާޖުއްދީން ސްކޫލްގަ ހަމަ ކިޔަވާދޭން ފެއްޓި ފެއްޓުން. އެއީ މުސްތާ އަސްލު ގަބޫލުކުރާ މުސްތާގެ ފުރަތަމަ ޖޮބަކީ. ކުރީ ޖޮބަކީ ދެން ސަރުކާރުން މަޖުބޫރުކޮށްގެން ގެންދިޔަ އެއްޗެއް. ސިޔާސީ ދާއިރާއަށް ނުކުމެވުނީ ހަމަ ރައީސް މައުމޫން އަބްދުލް ޤައްޔޫމް ވެރިކަމުގަ މީމް އަތޮޅުވެރިކަން ލިބުނީމަ އެކަމާ ހަވާލުވެގެން ގޮސް އެ އަތޮޅުގަ ހުރި ހުރުން ވެގެން ދިޔައީ ސިޔާސީ ދާއިރާ ނުކުމެވުނު ކަމަކަށް. ދެވަނަ ސުވާލުގަ މި އޮންނަނީ ލައިފްގަ ކުރެވުނު އެންމެ ޕްރައުޑްވި ކަމަކީ ކޮބާހޭ؟ ހަގީގަތަކީ ލައިފްގަ ކުރެވުނު ހަމަ އެންމެ ޕްރައުޑްވި ކަމަކީ މި ދެންނެވި މީމް އަތޮޅު އަތޮޅުވެރިކަން ކުރެވުން. އެއީ ދިވެހިރާއްޖޭގެ ތާރީހުގަ މީމް އަތޮޅުގެ އެންމެ ފަހު އަތޮޅުވެރިޔާއަކީ މުސްތަފާ ކަމަށް ވުން. އެއީ ވަރަށް ޕްރައުޑްވާ ކަމެއް. އެ ހިސާބުން ރާއްޖޭގެ އަތޮޅުވެރިކަން ގާމުސް ނުހުންނާނެ މީމް އަތޮޅުގަސް އަދި ރާއްޖޭގެސް އަތޮޅުވެރިކަން ހިސާބުން ނިމިގެން ދިޔައީ، ސިއްކަ ޖެހިގެން ދިޔައީ. އެއީ ހަމަ ތާރީހަށްޓަކާ ވަރަށް ޕްރައުޑްވާ ކަމެއް. ތިންވަނަ ސުވާލަކަށް މި އޮންނަނީ، ޔަންގް ޖެނެރޭޝަން ބުނަނީ ސިޔާސީވުމަކީ ބޭކާރު ކަމެކޭ. ސުބްޙާނަﷲ. ކީއްވެ އަސްލު ޔަންގް ޖެނެރޭޝަން މިފަހަރު ވޯޓް ލާންވީ؟ ހަގީގަތަކީ އެއީ ކުޑަކޮށް ވިސްނުމުގެ މައްސަލައެއް އެއުޅެނީ. މި ސިޔާސީ ވުމަކީ ބޭކާރު ކަމެއް ނޫން. ހަގީގަތުގަ ވަރަށް ރަނގަޅު ކަމެއް. ގައުމެއްގެ ސިޔާސަތު ބައްޓަން ކުރަނީ ސިޔާސީ މީހުން، ސިޔާސަތު ކަނޑައަޅަނީ ސިޔާސީ މީހުން. ސިޔާސީ ވުމަކީ ގައުމުގެ ބައްޓަން ރަނގަޅު ކުރަން އޮތްގޮތް. އެހެންވެގެން އަސްލުގަ ޔަންގް ޖެނެރޭޝަން ތިކުދިން، ތިޔަ ޔަންގް ޖެނެރޭޝަން މިފަހަރު އަސްލުގަ ވޯޓްލާން މި ޖެހެނީ ގައުމުގެ މުސްތަގްބަލް ކަނޑައަޅާދިނުމަށްޓަކާ، ތިޔަ ކުދިންގެ މުސްތަގްބަލް ކަނޑައަޅާދިނުމަށްޓަކާ ވަރަށް މުހިއްމު ވޯޓެއް މި ރައްޔިތުންގެ މަޖިލިސްގެ ވޯޓަކީ. އެ ވޯޓް ހުރިހާ ކުދިން ވެސް ލާންވާނެ. ހަތަރުވަނަ ސުވާލަކަށް މި އޮންނަނީ ކޮބާ ލައިފްގަ މިހާތަނަށް ކުރުނު އެންމެ ރިގްރެޓްވާ ކަމަކީ؟ ހަގީގަތުގަ ރިގްރެޓްވާ ކަމެއް ކުރުނު ކަމަކަށް ގަބޫލެއް ނުކުރަމޭ. އެ ވާގޮތަކީ ލައިފްގަ ކޮންމެ ކަމެއް މި ކުރަނީ ހަމަ އެ ކަމެއް އެ ކުރަން އޮންނަ ގޮތަށް ކުރެވޭތޯ މަސައްކަތްކޮށްގެން ވިސްނަންޖެހޭ ވިސްނުންތަކެއް ނިންމާފަ، ލައިފްގަ ކޮންމެ ޑިސިޝަނެއް މި މޭކް ކުރަނީ. އެހެން ހަގީގަތުގަ ލައިފްގަ ހިޔެއްނުވޭ ރިގްރެޓްވާ ކަމެއް ކުރެވުނު ހެންނެއް މިހާތަނަކަށެއް. ދެން އޮތް ސުވާލަކީ ޕާޓީއަށްޓަކާ ގުރުބާންވާ ވާހަކަ މީހުން ބުނޭ. މުސްތަގެ ޕާޓީއަށްޓަކާ ކްރޮސް ނުކުރާނެ ރެޑް ލައިނަކީ ކޮބާހެއްޔޭ؟ މުސްތަގަކީ އަސްލުގަ ޕާޓީއަށްޓަކާ ހަމަ ގުރުބާންވާނެ މީހެއް. މުސްތަގަކީ ޕާޓީގަ ދެމި ހުންނާނެ، ދެމި ހުރި މީހެއް. އަދިވެސް ހަމަ އެ ބަދަލުވުމުގެ ފިކުރެއް ހަމަ ނެތް މީހެއް. އެހެން ނަމަވެސް ޕާޓީއަށްޓަކާ ކްރޮސް ނުކުރާނެ ރެޑް ލައިނެއް އޮވޭ. އެއީ ގައުމުގެ ދިފާއުގަ، ދީނުގެ ދިފާއުގަ އެ ވަރަށް މުހިއްމު ކަމެއް. ޤައުމިއްޔަތާ ދީން ދޫކޮށްލާ ކަމަށް ވަންޏާ އެ ޕާޓީއެއްގެ މުސްތަފާއެއް ނުހުންނާނެ. ހަމަ އެއާއެކީގަ ރައްޔިތުންނަށް ދޭންޖެހޭ ޚިދުމަތަކަށް އިހުމާލު ވެއްޖެ ކަމަށް ވާނަމަ، އެއީވެސް މުސްތަފާ ޕާޓީ ދޫކޮށްލާނެ ކަމެއް. މުސްތަފާ ގަބޫލުކުރާ ގޮތުގަ ސަރުކާރެއް އަންނަނީ ނުވަތަ ޕާޓީ މި އޮންނަނީ ރައްޔިތުންނަށް ޚިދުމަތްކުރަން. އެހެންމަ ރައްޔިތުންނަށް ޚިދުމަތް ނުކުރެވޭ ކަމަށް ވާނަމަ، ގައުމާ ދީން ދިފާއު ނުކޮށްދެވޭ ކަމަށް ވާނަމަ، އެ ހިސާބުން މުސްތަފާ އެ ޕާޓީ ދޫކޮށްލާނެ. އެހެން ނޫނިއްޔާ ހަމަ ޕާޓީއަށްޓަކާ ގުރުބާންވާނެ، ޕާޓީއަށްޓަކާ ދެމި ހުންނާނެ. މުސްތަފާ ތިހާ ބިޒީކޮށް އުޅޭއިރު ހިތްހަމަޖައްސާން ކުރަނީ ކޮން ކަމެއް؟ ވަރަށް ރަނގަޅު ސުވާލެއް. ވަރަށް ބިޒީކޮށް އުޅޭއިރު ހިތްހަމަޖައްސަން ވެސް އަނެއްކާވެސް ކުރޭ ކަމަކީ އެއަށްވުރެން ބިޒީ ކަމެއް. އެއީ ހަމަ ރަހުމަތްތެރިންނާއެކީ ކޮފީއަށް އަރާ ކޮފީއެއް ބޯލުން. އެއަށްވުރެން ބޮޑަށް ހިތްހަމަޖައްސަން ކުރާ ކަމެއް ލައިފަކު ނެތް އަސްލު. ދެން މިއޮތީ އެ ވާގޮތަކީ މުސްތަފާއަކީ ކުޅިވަރު ކުޅޭ މީހެއް ނޫން. އެހެންވީމަ ދެން ހަމަ ހިތްހަމަޖައްސާލަން ކުރާ ކަމަކީ ކޮފީއެއް ބޯލުން. މަޖިލީހަށް ހޮވިއްޖެއްޔާ އެންމެ ޕްރަޔޮރިޓީ ދޭނެ ތިން ކަމަކީ ކޮބާހެއްޔޭ؟ މަޖިލީހަށް ހޮވިއްޖެއްޔާ މުސްތަފާ ހަމަ މަޖިލީހުގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ޕްރަޔޮރިޓީ ދޭނެ އެއްކަމެއް އެއީ، ރައްޔިތުން މަޖިލިސްގެ މެމްބަރުން މި ވިޔަފާރީގެ މައިދާނަށް ނުނިކުމެވޭނެ ފަދަ އެ ގާނޫނު މަޖިލީހަށް ގެނެސްދިނުމާ، ނޯ ކޮންފިޑެންސް ގާނޫނެއް ހަމަ އައްޔަންވެގެން ދިޔުން. މުސްތަފާ ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުން ހޮވާ ރައްޔިތުންގެ މަޖިލީހެއްގަ ރައްޔިތުންގެ މަޖިލިސް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ނުކުރާ ކަމަށް ވަންޏާ ރައްޔިތުންނަށް އޮންނަވާނެ އެ ބާރު އަނެއްކާވެސް އެ މަޖިލިސް މެމްބަރު 5 އަހަރުމުގެ ކުރިން ވެސް ވަކިކުރެވޭނެ އުސޫލެއް، އެ އުސޫލު އިރާދަކުރެވިއްޖާ ގެނައުމަށް ވަރަށް މަސައްކަތް ކުރާނަން. ދެވަނަ ކަމަކަށް ރައްޔިތުން ބޭނުންވާ، ރައްޔިތުންނަށް ބޭނުންވާ މިއަދު ހުރި ދަތިތަކަށް ބޭނުންވާ ކަންކަން ފަހިކޮށްދިނުމަށްޓަކާ ސަރުކާރާއެކީގަ މަސައްކަތް ކޮށްދިނުން. އެއީ ހަމަ މަޖިލީހަށް ހޮވިއްޖެއްޔާ މުސްތަފާ ކޮށްދޭނެ ކަމެއް. ސަރުކާރާ ގުޅިގެން ސަރުކާރާ އެކީގަ ސަރުކާރު ކެންޑިޑޭޓެއް ގޮތުން މިހިރިޔަސް އެހެންވީމަ އެކަން އިރާދަކުރެވިއްޖެއްޔާ ކުރުމަށްޓަކާ މަސައްކަތް ކުރާނަން. ތިންވަނަ ކަމަކަށް ދިވެހިރާއްޖެ މިވަގުތު ބޭނުންވެފަ ހުރި، ސަރުކާރަށް ބޭނުންވެފަ ހުރި ގާނޫނުތައް ހެދުމުގަ ހަމަ ސަރުކާރަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ. ބަކެޓް ލިސްޓުގެ ތެރެއިން ކުރަން ބޭނުމެ ނުކުރެވި އޮތް ތިން ކަމެއް ކިޔާދޭށޭ. ކުރަން ބޭނުން ވެފަ ނުކުރެވި އަސްލުގަ ހަމަ މާގިނަ ކަންކަމެއް ނެތް. ރަނގަޅަށް ބުނާކަންޏާ ތިން ކަމެއް ކިޔައެއް ނުދެވޭނެ ކަންނޭނގެ. އެއީ ކުރަން ބޭނުންވެގެން ނުކުންނަ ކަމެއް ވެއްޖާ ﷲ އިރާދަކުރެއްޖިއްޔާ މިވަގުތު ވަނީ ކާމިޔާބުކޮށްފަ. ކުރެވިފަ ކުރާނެ. އެހެންވީމަ އިރާދަކުރެއްޖިއްޔާ މި ނުކުންނަ ކަންކަމެއް އަޅުގަނޑު ހަމަ ކާމިޔާބު ކުރާނަން. އެހެން އެއްގޮތަކަށް ދިއްސޭތެރޭ ކުރަން ބޭނުންވެގެން ނުކުރެވި އޮތްކަމެއް ހަމަ ނެތޭ ބުނަން ޖެހޭނެ ލައިފްގަ. މިހާތަނަށް ކުރަން ބޭނުންވެއްޖެ ހަމަ ހުރިހާ ކަމެއް ވަރަށް ކާމިޔާބު ކަމާއެކީ ކުރެވެމުން ދަނީ. ސިޔާސީ ވަރަށް ތަފާތު ފިކުރު ތަފާތު މީހުން އުޅޭ ދޯ؟ ވެސް އުޅޭ. ވަރަށް ތަފާތު ފިކުރުގެ ތަފާތު މީހުން އުޅޭ. އޭގެ ތެރޭ މުސްތަށް އެންމެ ކަމުދާ މީހަކީ ކާކު ހެއްޔޭ؟ މީ ވަރަށް މި އުނދަގޫ ސުވާލެއް. އެއީ ކީއްވެގެން ހެއްޔޭ؟ އެއީ އަނެއް އެ ވާހަކަ ބުނެދެވޭނެ. ފުރަތަމަ އެއްކަމަކީ ސިޔާސީ ވަރަށް ތަފާތު ފިކުރުގެ ތަފާތު މީހުން އުޅޭ. މި މުސްތަފާ ގަބޫލުކުރާ ގޮތުން ރާއްޖެ މިއޮތީ ހަގީގަތުގަ ހަމަ ދެ ފިކުރު. އެ ދެ ފިކުރުގެ ތެރޭ މުސްތަފާ މިހާރު ދެމި މިހުރި ފިކުރު ނޫން. އަނެއް ފިކުރަކީ ހަމަ މުސްތަފާ އެ ހަމަ ވަރަށް އިންކާރު ކުރާ، މުސްތަފާ އެ ފިކުރަކާ ދޭތެރޭ ގަބޫލު ކުރެވޭނެ ފިކުރެއް ނޫން އަސްލުގަ. އެއީ މުސްތަފާގެ މިހާތަނަށް ސިޔާސީ ހަޔާތުގަސް، މި ދިރިއުޅުމުގެ ތެރޭގަސް ޕާޓީތައް އުފެދި ސިޔާސީ ހަރަކާތް އުފެދިގެން އައިސްހުރެ ވެސް މުސްތަފާ އެންމެ ނަފްރަތު ކުރާ އެއްކަމަކީ އެ ފިކުރަކާގެން ބަޔަކު ނުކުންނަ ކޮންމެ ފިކުރެއް އެއީ އަޅުގަނޑު ހަމަ އެމްޑީޕީ ފިކުރާގެން ނުކުންނަ ކޮންމެ ސިޔާސީ ލީޑަރަކާ ދޭތެރޭ މުސްތަފާ ހަމަ ނަފްރަތު ކުރާ. އަދި ބައެއް ބޭފުޅުންނަކީ އެ ފިކުރު ދޫކޮށް މީގެ ތެރޭ ވަންނަ، މި ފިކުރާގެން ގައުމިއްޔަތުގެ ފިކުރާގެން ނުކުންނަ ކޮންމެ މީހަކީ މުސްތަފާ ހަމަ ތާއީދު ކުރާ މީހެއް އަދި ހަމަ ވަރަށް ކަމުދާ މީހެއް އެއީ. އެއީ އޭނަގެ އެ ހަމަ ވިސްނުމާއެކީ ގައުމާ ދީނުގެ ދިފާއުގަ ރައްޔިތުންގެ ހައްގުގަ ނުކުންނަ ކޮންމެ ސިޔާސީ ލީޑަރަކީ މުސްތަފާ ހަމަ ވަރަށް މުހިއްމު ސިޔާސީ ލީޑަރެއް، ސިޔާސީ މީހެއް. Out of all the candidates، ކީއްވެ މުސްތޮ؟ ވަރަށް އަނެއް މުހިއްމު ސުވާލެއް. ހުރިހާ ކެންޑިޑޭޓުން ބަލާއިރުސް، ދާއިރާ މިސާލަކަށް ކުރިމަތިލައްވާ ތިއްބެވި ހަތަރު ކެންޑިޑޭޓުން ބަލާއިރުސް، އެމްޑީޕީގެ ކެންޑިޑޭޓަކީ އެމްޑީޕީން ޓިކެޓެއް ދިނީމަ ނުކުތް މީހެއް. ޑިމޮކްރެޓްސް ކެންޑިޑޭޓަކީ ޑިމޮކްރެޓްސުން ޓިކެޓެއް ދިނީމަ ނުކުތް މީހެއް. މާފަންނު ހުޅަނގު ދާއިރާ އަމިއްލަ ގޮތުން ނުކުންނަ ކެންޑިޑޭޓަކީ އޭނަގެ އަމިއްލަ ވިސްނުމުގެ ތެރެއިން އޭނަ ނުކުންނަވާ ބޭފުޅެއް. އަޅުގަނޑަކީ ހަމައެކަނި ޑިމޮކްރެޓްސް އުސޫލުގެ ތެރެއިން އިންތިހާބެއް ބާއްވާ، އިންތިހާބު ކާމިޔާބުކޮށް، ރައްޔިތުން ޓިކެޓެއް ދީފަ ނުކުންނާށޭ ބުނީމަ، އެ ޓިކެޓް ހިފައިގެން ނުކުތް ރައްޔިތުންގެ ކެންޑިޑޭޓް، އަދި ސަރުކާރުގެ ކެންޑިޑޭޓް، ޑޮކްޓަރ މުއިއްޒު އިތުބާރު ކުރައްވާ ކެންޑިޑޭޓް. އެހެންވީމަ، މުސްތޮ ވަރަށް މުހިއްމުވާނެ ދާއިރާ ތަރައްގީއާ ކުރިއެރުން، ދާއިރާ ހުރި މައްސަލަތައް ހައްލުކޮށްދިނުމުގަ، ދާއިރާ ހުރި އެކި ކަންކަމުގަ ހަމައެކަނި އޮތް ޗޮއިސްއަކީ މިފަހަރު ހަމަ މުސްތޮ ކަމަށް މުސްތޮ ގަބޫލުކުރަނީ. އެއީ ވޭތުވެދިޔަ 10 އަހަރު މިހާރު އެކަކު ގޮނޑީގަ އިނދެއްޖެ. ދެން ހުރީ މުސްތޮ. އިރާދަކުރެއްޖާ މުސްތޮ އެއީ ހަމަ މި ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރޭ މުސްތޮ ވޯޓް ދޭންޖެހޭ މި ދެންނެވި ސަބަބުތައް ހަމަ އޭގެ ތެރޭ ހިމެނިގެން ދާނެ. ހުރިހާ ސުވާލެއް ނިމުނު. މި ހުރިހާ ސުވާލެއް ނިމުނީ. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ މި ހަމަ ވަރަށް ދެން ގެންދިޔަ ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް. މީގެ ސަބަބުން އަސްލު އަޅުގަނޑުގެ ވޯޓްލާން ތިބޭ ބޭފުޅުން އަޅުގަނޑާ ބެހޭ ވަރަށް ކުރުކުރު މައުލޫމާތުކޮޅެއް ލިބިގެން ދިޔަކަމަށް މި ގަބޫލު ކުރަނީ. މި ބުނެދޭން ބޭނުންވަނީ މި ހުރިހާ ސަބަބަކާ ހުރެސް ތި ބޭފުޅުން ހުރިހާ ބޭފުޅުން ހުޅަނގު ދާއިރާ ނިސްބަތްވާ ހުރިހާ ބޭފުޅުން އަޅުގަނޑަށް ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް ހަމަ ވޯޓް ދެއްވާށޭ.